އަހަރެންގެ ދޮންދަރިފުޅު އުޅެނީ އަހަރެން މިފަހަރު ހައްޖަށް ފޮނުވާށޭ. ރަނގަޅުތާ. އެކަމަކު ހަމަ ހައްޖަށް ދެވުނަސް ހުރިހާ ފާފައެއް ފޮހެވޭނެ ކަމަށް ހީ ނުކުރައްޗޭ. މާތް ﷲ އަންގަވާ އެހެން ކަންތައްވެސް ވާނެ ބަރާބަރަށް ކުރެވޭތޯ ބަލަން. އަހަރެން މީ ވަރަށް ރަނގަޅު މީހެކޭ. އެހެންތަ؟ ދުވާލަކު ކިތައް ނަމާދު ކުރަން؟ މިހެން ބޭރުގަ އަބަދާއަބަދު އުޅެން ޖެހޭތީ ނަމާދެއް ނުކުރެވޭ އެއްގޮތަކަށްވެސް. ދެން ކީއްކުރަން ހައްޖަށް ދަނީ؟ ފުރަތަމަ ބަލަންވީ ނަމާދު ބަރާބަރަށް ކުރެވޭތޯ.